動感全運，樂在維園。今年有個重大嘅體育盛事將會喺我哋維多利亞港灣舉行。香港獨特嘅山海景觀同現代化嘅城市風貌，一定會賽事增添風采。柔道以柔制剛嘅東方智慧，演繹着剛柔並重嘅競技哲學。輕氣排球以輕盈躍動間展現團隊合作嘅靈動之美。而家誠邀市民同遊客共同參與，體現力量與智慧嘅完美融合。動感全運，樂聚維園第3屆同鄉社團家鄉市集嘉年華，6月1號至5號，維多利亞公園草地約定你。動感全運，樂在維園。